హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి వీడియో చూస్తే మీకే అర్థమవుతుంది. సో వీడియో మాత్రం ఒక లెవెల్లో వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి, కామెంట్ చేయండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా మొత్తం లాస్ట్ వరకు 1 by 1 మొత్తం ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. టోటల్ ఫొటోస్ లాస్ట్ వరకు మొత్తం ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. షేక్ ఎఫెక్ట్ చాలా సింపుల్గా ఉంటుంది ఫ్రెండ్స్. మీరు కొంచెం వీడియోని స్కిప్ చేయకుండా చూడండి, మీకే క్లియర్గా అర్థమవుతుంది. సో ఇప్పుడు షేక్ ఎఫెక్ట్ ఎలా యాడ్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 ఫొటోస్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ప్రాసెస్ ఫాలో అవ్వండి ఫ్రెండ్స్. ఏంటంటే ఫస్ట్ ఫోటోని పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. లాంగ్ ఫొటోస్ ఎన్ని ఉంటాయో లాస్ట్ దాకా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సేమ్ ప్రాసెస్, ఒకటే ప్రాసెస్ వస్తుంది లాస్ట్ వరకు. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేయాలి, అంతే. సింపుల్ ఫ్రెండ్స్. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఫాలో అవ్వండి, కన్ఫ్యూజన్ ఏం లేదు. మంచిగా యాడ్ చేసుకోండి ఇలా. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ని కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కూడా ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఇక్కడ సెకండ్ ఫోటో నుంచి ఫోటోని టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ ఉంది కదా, దాన్ని టచ్ చేసి కలర్ తీసేసి పేస్ట్. సింపుల్. ఇలా ఇప్పుడు కూడా సేమ్ ఫ్రెండ్స్. ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, 1 and 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. సేమ్ ప్రాసెస్ ఇది కూడా. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో. ఇలా కంటిన్యూగా ఇది కూడా చివరి వరకు ఒక్కటే ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం చివరి వరకు 1 by 1 సేమ్ యాడ్ చేసుకోండి. ఇలా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి. సో ఇలా మొత్తం కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు చివరిగా ఒక ఫోటో ఉంటుంది, లాస్ట్ ఫోటో. దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. పై నుంచి దీన్ని కూడా కాపీ చేసుకోవాలి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది, 3వ ఫోటో నుంచి. దీన్ని కూడా సేమ్ పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. సింపుల్ ఫ్రెండ్స్. ఇలాగే ఇది కూడా సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్. కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్. ఇలా 1 by 1 మొత్తం చివరి వరకు టోటల్ ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్.
ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా మంచిగా చూసుకొని యాడ్ చేసుకోండి ఇలా. సో ఇలా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలా. సో చూసారు కదా ఫ్రెండ్స్ వీడియో ఎలా చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం ప్లీజ్ ఒక లైక్ అండ్ ఒక కామెంట్. కొత్త వాళ్ళు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. సో నేను ఇంకా ఇలాంటి వీడియోస్ ఎన్నెన్నో చేస్తూ ఉంటా. సో నా కోసం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా మొత్తం కంప్లీట్ చేసుకొని లాస్ట్ వరకు ఇప్పుడు ఆ ఎఫెక్ట్ కంప్లీట్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్టే. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.